অতিরিক্ত বোনাস, প্রতি কেনাকাটায় নিশ্চিত উপহার। সবার সাদর আমন্ত্রণ রাধাকৃষ্ণ জুয়েলারি। প্রাণ lychee drink, প্রতি সিপে লিচির স্বাদে হয়ে যাবে ফ্রেশ। প্রাণ লিচি, প্রাণ লিচি, প্রাণ lychee. Pran Lychee Drink. Refresh your feelings. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়া। Chini bwkhao tamo tamo tong sai de man? Jolima, naislema, naimanya wngma, khamrema, butharna muchungma, buinino sakni khlai nanani muchungma, akorok. Abo twirokno khibiya sak. Jeswk phano suridi sandi, kabui hopung sapung sandi manglak. Swngcharni mol painai kha, uansugwi norok naijasidi. O takhukrok, bukhukrok, phaibaidi, kha kiphildi. মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। Khamni khorang bai nogo lamsukjagwi phaio ter. Biswakarma mwtaini tongthokmungo swngcharidi goina ganthini chithimung bai. Nok nogo luajimung chengjak phai tongo Biswakarma mwtai. Auli gwnangwi terni tongthokmungni boyar sipsajak tei bwkhao wajagwi tongo sajokmungni kokthai. O tongthokmungno teibo swngcharina bagwi Ma Kunjasri Jewellery tubui phaikha kha sotonjaknai offer. Tongo rangchakni goina ganthini mujuri-o 30% off. Bebak paimungo tongnai sokat. Ruphaini goina ganthi-o tongnai 100% off. Tei tongo kwcham kanmanwino swlaiwi kwtal kanmanwi painani sep. O joto offer kisa jorani bagwino tongnai. 10th September ni simi 17th September jora. Haikhe o Biswakarma mwtaio goina ganthini chwngsamung bai gwdaldi, logi tongo Ma Kunjasri Jewellery. Goina ganthini borom halokni puitu, Ma Kunjasri. Radhakrishna জুয়েলারি নিবেদন করছে শারদীয়া স্বর্ণবাহার, 14ই থেকে 28শে সেপ্টেম্বর 2025 পর্যন্ত। বিশেষ অফার, প্রতি গ্রাম সোনার গয়নার মজুরিতে 475 টাকা ছাড়, হীরের গয়নার মজুরিতে 50% ছাড়, সঙ্গে হীরের মূল্যে 5% ছাড়, রূপো ও প্ল্যাটিনাম গয়নার মজুরি এবং গ্রহরত্নের মূল্যে 10% ছাড়। মেগা লাকি ড্রতে জিতে নিতে পারেন দুটি royal Enfield Hunter bike, 100% exchange value পেয়ে যাবেন পুরনো সোনার গয়নায়। আর প্রতিটি কেনাকাটায় থাকছে নিশ্চিত উপহার। এই শারদীয়ায় সোনালী আনন্দে মেতে উঠুক আপনার উৎসব। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া, উদয়পুর এবং পোলো সেন্ট্রাল মল, আগরতলা। আগামী 21শে সেপ্টেম্বর থেকে 29শে সেপ্টেম্বর পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদীয়ার আকর্ষণীয় অফার। সোনার গয়নার মজুরিতে 25% ছাড়, রূপোর গয়নার মূল্যে 15% ছাড় ও হীরের গয়নার মূল্যে 15% ছাড়। তাছাড়াও প্রতি গ্রাম সোনার গয়নার মূল্যের উপর পাচ্ছেন 250 টাকা ছাড়। মেগা ড্রয়ের মাধ্যমে তিনটি এলইডি টিভি, তিনটি স্মার্টফোন ও তিনটি হোম অ্যাপ্লায়েন্স জেতার সুবর্ণ সুযোগ। এছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে 27টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। এবার গোপীনাথ জুয়েলার্সের সাথে সোনা কিনুন নিশ্চিন্তে, কারণ প্রতিটি ক্রয়ে থাকছে assured jewellery insurance আমাদের পক্ষ থেকে। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক road, Agartala, central road, Silchar, station road, Sreebhumi. শুভ শারদিয়া, শুভ হোক শারদিয়ার উৎসব। ঢাকের বাদ্য বেজে ওঠে, উৎসব আসে ঘরে। বিশ্বকর্মা পুজোর আনন্দে ঝলমল করুন, গহনায় সোনা ঝরে। ঘরে ঘরে প্রস্তুতি শুরু, আসছে বিশ্বকর্মা পুজো। শহর জুড়ে উৎসবের রং আর সাজের পালা শুরু হয়েছে সব্বার মনে। এই আনন্দকে আরো উজ্জ্বল করতে মা কুঞ্জশ্রী জুয়েলারি নিয়ে এসেছে দুর্দান্ত সব অফার। রয়েছে সোনার গহনার মজুরির ওপর 30%-এর আকর্ষণীয় ছাড়। প্রতিটি কেনাকাটায় থাকছে একদম নিশ্চিত উপহার। রূপার গহনার মজুরির ওপর পেয়ে যান 100% ছাড়। আর আছে পুরনো গহনার বদলে নতুন গহনা নেওয়ার বিশেষ সুযোগও। এইসব অফার চলবে সীমিত সময়ের জন্যই, 10ই সেপ্টেম্বর থেকে 17ই সেপ্টেম্বর পর্যন্ত। তাহলে এ বিশ্বকর্মা পুজোয় গহনার আভা ছড়িয়ে দিন শুধুমাত্র মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, গহনার গর্ব, সম্পর্কের আস্থা। জাতীয় মানের চলচ্চিত্র শিক্ষা এখন ত্রিপুরার টিএফটিআইতেও সম্ভব। টিএফটিআই অর্থাৎ ত্রিপুরা film and television institute রাজ্য সরকারের তথ্য সংস্কৃতি দপ্তরের একটি শিক্ষা প্রতিষ্ঠান, যার সহযোগিতায় রয়েছে কলকাতার সত্যজিৎ রায় film and television institute. এই প্রথমবার TFTI screen acting এবং film and video editing এর এক বছরের post graduate certificate কোর্সের আয়োজন করেছে। শিক্ষার্থীদের সুবিধার জন্য রাজ্য সরকার কোর্স ফি এর বেশিরভাগ বহন করছে। এটা একটা অভূতপূর্ব ঘটনা। আপনারা অনেকেই আবেদন করেছেন, যারা এখনো আবেদন করতে পারেননি এই কোর্সগুলোর জন্য, তাদের জন্য সময়সীমা বাড়ানো হয়েছে। বর্ধিত সময়সীমা এবং আবেদন করার নিয়মাবলী জানতে এই ঠিকানায় যোগাযোগ করুন। Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Phasal phungo Mono twimao kochokjak khe manjak khoroksa sinai nukya borokni mang kwthwi patimung Kailasahar Srirampur 2 number amchaio. Abohai patimungni koktwma mankha hwnkhe patimung thaio thangwi sogwijak nini bororok. Ambassa Ridepara amchaio kaibrwi bag bisingo naitugwi manjakha 45 kg sidi kwran. A patimungni yagulo kaisa dorbar yago naharwi chaitugwi naitugmungo ongkhorjak tabuk hwnwi sakha Ambassa thanani SI Uttam Kumar Das. 2029-30 bisini bisingono Tripura hasteo self sufficient wngnai alo kaithani. Aboni swkang 2028-29 bisiono alo hosle swnamthani wngnai self sufficient. Phasalo Secretariat o kaisa koktwma nakhlai o kokno sakha hasteni hubar montri Ratan Lal Nath. Radha Madhav Unnayan Songhoni saktharmung bai Radhanagar Biyambar bwskangni khoroksa drugs baniya khlainaino romwi West Agartala thanani police ni yago yapharwi rwkha Unnayan Songhoni adongrok. Abo hai kheno bini yago naitugwi manjakha kaisni si drugs kotra. Sangrong salo ICFAI University o kwtal rwngsrwngnairokno lamjak songmani panda khaijakha. Pandao narwai okra wngwi manjakha MP Rajib Bhattacharya tei TCS Research Kolkata Chief Scientist Doctor Tapas Chakraborty akosong. Joyra Medical Hall nogo o drugs phaljagwi tongmani kok suchamo kasai phaikha. Patimungni koktwma mankha hinkhe no phalnogo raid khlaikha Drugs Inspector Subroto Das. Patimung Khowai Subhas Park amchaini koktwma. Tabuk koktwma sukrubwi. Phasal phungo Mono twimao kochokjak khe mankha khoroksa sinai nukya borokni mang kwthwi patimung Kailasahar Srirampur 2 number amchaio. Abo hai patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha nokni bororok. Patimungno rwgwi koktwmani bisingtwi saimankha phasal phungo Jhalai amchaini Mono twimao kochokjak khe nugwi mankha khoroksa borokni mang kwthwi. Phiyaba twi belai speed tongmani bagwi a mang kwthwino kwchaui manliya. Aboni yagulo a mang kwthwino nugwi mankha Sunarama Doctor Rama Prasad Mukherjee ni bridge tolao nugwi mankha a mang kwthwi. Aro bo twi speed wngmani bagwi a mang kwthwi tisai manliya. Paithago Srirampur amchaini Mono twini simi Civil Defence, BSF, NDRF tei amchaini lukurokni chubachu bai a mang kwthwino tisaui mankha. Patimungni koktwma mankha hinkhe no patimung thaio thangwi sogwikha Koilapohor thanani police OC Tapas Malakar, DCM no khobwi tei kubun police bahini rok. Paithago mang kwthwino postmortem ni bagwi twlangjakha Hangkor sakham nogo, phiyaba tabuk phano o mang kwthwini sinimung naitugwi manjakho police. এই লাশটারে আপনে নি ধরছেন? কুনানে ধরছেন? কেমনে ধরছেন? নৌকা দিয়া। তো এনডিআরএফ স্টাফ কি তারা আইছিল নি? Civil defence, NDRF? সবই আইছে। তারা হেল্প করছে নি? না। আপনি নিজে ধরছেন? কোন এলাকা এটা? শ্রীরামপুর। কয় নাম্বার ওয়ার্ড? 2 নম্বর। নাম কি আপনার? চিত্তরঞ্জন দাস। আচ্ছা, আচ্ছা। স্যার, আজ যে একটা অজ্ঞাত পরিচয়ের ব্যক্তির লাশ উদ্ধার হয়েছিল, এটা কোন এলাকাতে, মানে, আটকানো সম্ভব হয়েছে? ডিউটি আছে, শ্রীরামপুর, এখানে। আগে প্রথম কোথায় দেখা গিয়েছিল এই লাশটাকে? প্রথমে তো জলাই এলাকাতে দেখা গেছে। মনু নদীতে। এরপর? তারপর ওইখানে আমরা civil defence, fire service, NDRF, BSF, local public সবাই মিলে আমরা এটাকে এখানে আটক করেছি। তো এখানে এসে? এখন লাশটাকে কোথায় নেওয়া হবে? লাশটা তো এখানে এফএসএল টিম এসেছে, আমরা প্রয়োজনীয় যে পরীক্ষা নিরীক্ষা করে তারপরে আমরা পিএম এর জন্য নিয়ে যাবো। এটাকে কি মনে করছেন প্রাথমিকভাবে, এই এলাকার কেউ নাকি বহিরাগত? না, এখনো বোঝা যায়নি এখানে কোথায়। Patimungno twi chaitugwi naitukmungo ongkhorjak tabuk police. Asolo mangkwthwi khochajakmani patimungno rwgwi amchai gwnangwi nukjakha uanamung tei kwmamung. Kailashaharni simi Uttom Debni kokthum, Chini Khorang. Ambassa Ridepara amchaio kaibrwi bag bisingo naitugwi manjakha 45 kg sidi kwran. A patimungni yagulo kaisa dorbar yago naharwi chaitugwi naitukmungo ongkhorjak tabuk hwnwi sakha Ambassa thanani SI Uttom Kumar Das. Patimung hwnkhe abo hai Ambassa thanani Ridoi kamini lama kinaro klaijak nugwi mankha kaibrwi bag. Amchaini lukurok logi logino koktwma rohorkha Ambassa thanao. Abo hai patimungni koktwma mankha hwnkhe patimung thaio thangwi sogwikha Ambassa thanani police. Aboni yagulono amchaini lukurokni bwskango police rok bag bisingo naitugwi manjakha 45 kg sidi kwran. Paithago patimungno twiwi kaisa dorbar yago naharwi chaitugwi naitukmungo ongkhorjak tabuk Ambassa thanani police hwnwi sakha SI Uttom Kumar Das. Uttom Das, Ambassa PS. আজকে সকাল 8:30টার সময় একটা ইনফরমেশন আসে, আমবাসা হৃদয়পাড়া, চারটা গাড়ির ব্যাগ রাস্তার পাশে পড়ে আছে। এই সংবাদ পেয়ে আমি সঙ্গে সঙ্গে ওই জায়গাতে যাই এবং এলাকার লোকজনের সঙ্গে দেখা হয় এবং তারা আমাদেরকে ওই ব্যাগগুলি দেখিয়ে দেয়। তখন আমরা ওই ব্যাগগুলি যখন শনাক্ত করি, তখন দেখা গেছে ওইগুলির মধ্যে শুকনো গাঁজা, যেটা ড্রাই গাঞ্জা, 45 কেজি বাজেয়াপ্ত করা হয়। প্রাইমারি আমরা এগুলি 102 সিআরপিসি ধারা মতো এগুলিকে আমরা বাজেয়াপ্ত করে থানাতে আনি। আর নেক্সট কারওয়াইর জন্য আমরা কোর্টে ড্রাই গাঞ্জা ফরওয়ার্ডিং আমরা পাঠিয়ে দেবো। Yang tei khaksa phaising patimungno twi amchaini lukurok sakha abo hai patimungrok belai kheno uanamasingcha hwnwi. Phainai salo naimwthang bahinirokni chubachu bai phekmungrokni baniya khlaimarokno romnani bagwi dalbidal samung bwtang yago naharjaknai hwnwi. Dalaini simi Biplabni kokthum, Chini Khorang. 2029-30 bisini bisingono Tripura hasteo self sufficient wngnai alo kaithani. Aboni swkang 2028-29 bisiono alo bwsli snamthani wngnai self sufficient. Phasalo Secretariat o kaisa koktwma khlai o kokno saka hasteni hukbar montri Ratanlal Nath. Sangrong salo salnwini bagwi Tripura hasteo berainani phaimani South America, Peru ni simi International Potato Center ni Director General no khobwi khoroknwi. Aboni yagulono Horticulture Department ni Nagachara ni Research Center berainai kha. Aboni yagulono hukbar khlainairok bai bo malai sajakha koklam. Phasalo Secretariat o hukbar montri Ratanlal Nath bai malaikha. Aboni yagulono khlaijakha kokthum panda. Kokthum panda khlai saka International Potato Center bai 2022-23 o agreement o sign khlaijakha hinwi. 2023 bisio puila 104 hukbar khlainairokno aloni bwsli tei chara bakjakha, second o rwjakha 82 lukurokno. Taklai bisio 4000 hukbar khlainairokno rwjakha alo bwsli. Montri teibo saka International Potato Center ni Director General bai koklam salaimani jorao sajakha Tripura ni hai Bharat hakotorni tei kono thaio alo kaijakya hinwi. আলু চাষ শুরু, TPS, two potato seed. দেখা গেল এই আলুর বীজ ব্যয়বহুল এবং দক্ষ শ্রমিক লাগে এবং গবেষণা কেন্দ্রে ছাড়া সাধারণত করা যায় না এবং 18 থেকে 20% কৃষকদের বীজ মেটাতে সম্ভব ছিল, কারণ গবেষণা কেন্দ্র ছাড়া, নাগিছড়া ছাড়া প্রোডাকশন করার মতো সুবিধা নেই, ব্যয়বহুল, কিন্তু ইয়ে ছিল, রোগ প্রতিরোধ ক্ষমতা ছিল, কিন্তু প্রোডাকশন হিউজ হতো না। এই অবস্থায় আমরা দেখা যাচ্ছে আমাদের রাজ্যে আলুর প্রোডাকশন ছিল এতদিন, আমাদের প্রোডাকশন ছিল 1,46,000 মেট্রিক টন রাজ্যে। আমাদের দরকার কত রাজ্যের আলু খাওয়ার জন্য, যদি স্বয়ম্ভর হতে হয়, 1,55,000 কেজি লাগবে, 1,55,000 metric ton, sorry, হ্যাঁ, আমাদের দরকার, আমাদের হচ্ছে কত? 1,46,000 মেট্রিক টন। এবং এটা আমাদের লাগে কত? 1,55,000 মেট্রিক টন। এবং দেখা যায় এটা খাওয়ার জন্য সুবিধাজনক না, আঠালো জাতীয় টিপিএস আলুটা, এবং বিভিন্ন রঙের, বিভিন্ন আকৃতির, বিভিন্ন প্রকৃতির, সেই জন্য মার্কেটে ভালো চলতো না। সেজন্য বহির্রাজ্য থেকে আমাদের রাজ্যের আলু যে ডিমান্ড, এটা মেটাতো। আমরা, আমাদের সরকার আসার পর আমরা 2023 থেকে, 22-23, আমরা একটা নতুন পদ্ধতি চালু করেছি। কি? এপিক্যাল রুটেড কাটিং। এটা হলো এপিক্যাল রুটেড কাটিং, মানে এআরসি পদ্ধতি। এই পদ্ধতিটা কি? এটা আমরা দক্ষিণ আমেরিকার পেরুর সাথে লিমা, পেরু শহর, দেশের লিমার একটা জায়গা, সেই জায়গার সাথে আমরা কোলাবোরেশন করে আমরা এটা শুরু করেছি। আমরা আরকেভিওয়াই থেকে আমরা 5 কোটি টাকা এনেছি দেশে, এনে এই যে পেরুর সাথে হেডকোয়ার্টার যেটা আলুর পটাটো সেন্টার, যেটা আন্তর্জাতিক পটাটো সেন্টার, তাদের সাথে আমরা একটা চুক্তি করি। Abono karwibo hasteni hukbar montri Ratanlal Nath teibo saka alo nangkha hinkhe 1,55,000 metric ton. Phiyaba tabuk production wngkha 1,46,000 metric ton wngkha hinwi. Teibo saka 2029-30 bisio hasteo alo production self reliant wngnai hinwi. Aswk simiya phatar hasteo rohornani bagwibo planning khlaijak tongo hinwi. 29-30-এ আমরা টোটাল খাওয়ার জন্য যে আলু দরকার, আলু প্রত্যেকের বাড়িতে আলু থাকবে, এমন কোনো বাড়ি নেই যে আলু লাগে না। তো আলু, খাওয়ার আলুর জন্য আমরা 29-30-এর মধ্যে আমাদের স্থানীয় চাহিদা বাজারের জন্য আলু উৎপাদনে আমরা পুরোপুরি স্বনির্ভর হব এবং আমরা প্রোডাকশন করে বহিরাজ্যে পাঠাতে পারবো, এটা আমাদের প্ল্যানিং। এবং আজকে কথা হয়েছে মিস্টার নীরজ শর্মা এবং আমাদের যে doctor Simon hack, উনি বলেছেন যে সার্টিফিকেশনের পাওয়ার আমরা দিয়ে দেব। যেমন আমরা ধানের বীজের ক্ষেত্রে আমরা বর্তমানে আমাদের ধানের বীজ আমরা বাইরে থেকে আনতে হয় না, আমরা নিজেরা সার্টিফাইড বীজ আমাদের আছে। আমরা বরঞ্চ মণিপুর, মিজোরামকে আমরা আমাদের অথরিটি দিয়েছে দিল্লি, যে তোমরা যদি বলো এই ধানের বীজ ঠিক আছে, তাইলেই মিজোরাম এবং মণিপুরে ওরা লাগাতে পারবে। এবং আমরা এই আলুর ক্ষেত্রে যেন আমরা আলুর বীজ বা আলু বাইরে পাঠাতে পারি, সার্টিফাইড দেওয়ার ক্ষমতার জন্য আমরা তাদের বলেছি। প্লাস আমাদের চিপস একটা প্রসেসিং সেন্টার করার জন্য আমরা চিন্তা ভাবনা করছি। এবং আমাদের দরকার, খাওয়ার জন্য দরকার আলুর 1,55,000 মেট্রিক টন এবং 29-এ 30-এ আমরা স্বয়ম্ভর হব এবং সারপ্লাস হবে। আর 28-29-এ হবে বীজের ক্ষেত্রে। এবং আমরা এখন উৎপাদন হচ্ছে 1,46,000 metric ton. Phainai bisini May June talni simi kaisa bodolno Peru o rohornani bagwi tang bwtang yago naharjak tongo hwnwi sakha hukbar montri Ratan Lal Nath. Montrini uansukmung phainai bisikni bisikthamni bisingo aluni biyalrok komoro hwnwi. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. The quality is excellent. And one thing I would like to point out is the commitment by the team over many years. Radha Madhav Unnayan Songhoni saktharmung bai Radhanagar Biyamgar bwskangni khoroksa drugs baniya khlainaino romwi West Agartala thanani police ni yago yapharwi rwkha Unnayan Songhoni adongrok. Abo hai kheno bini yago naitugwi manjakha kaisni si drugs kotra. Patimungno rwgwi Unnayan Songhoni khoroksa adong sakha salbrumno Radha Madhav Unnayan Songhoni saktharmung bai drugs baniya khlainairokno romwi tongo hwnwi. Abo hai kheno pharsalo Radhanagar Biyamgar bwskangni simi khoroksa drugs baniya khlainaino romkha hwnwi. Aboni ulo a drugs baniya khlainaino West Agartala thanani police rokni yago yapharwi rwkha hwnwi. Bini mung Ashish Pal, tongthai Aralia amchaio hwnwi. Paithago bini yago naitugwi manjakha 70 drugs kotra. Hatio aboni hati dor 15,000 hairok wngkha hwnwi sakha khoroksa adong. Radha Madhav উন্নয়ন সংঘ সবসময় ড্রাগস বিরোধী অভিযান চালিয়ে যাচ্ছে। কিছুদিন আগে আমরা ড্রাগস এবং সিগারেট ধরেছিলাম। অনেকটা সিগারেট ছিল, প্রায় 300 থেকে 400-র মতন। আমরা পশ্চিম থানার হেফাজতে দিয়েছি। আজ সকালে কি হয়েছে, আমরা দুর্গাপূজার চান্দা তুলতে গিয়ে একজনকে দেখেছি একটা মেয়ের কাছে ড্রাগস বিক্রি করছে। ওই সময় আমাদের পাড়া প্রতিবেশী বলেছিল আমাদেরকে যে ওই লোকটাকে ধরতে, কারণ অনেকদিন ধরে ওই আসছিল বলে। তাই আজকে আমরা ক্লাবের পক্ষ থেকে, রাধা মাধব উন্নয়ন সংঘের পক্ষ থেকে ওকে ধরেছি। ধরার পর ওর কাছ থেকে প্রায় 70 থেকে 80টা ড্রাগস পেয়েছি, ফুটা যেটা বলে। তো পুলিশকে আমরা বলেছি, পুলিশ এসেছে। পুলিশ আসার পর ওর বাইক এবং ওকে আমরা পশ্চিম থানার হেফাজতে দিয়েছি। ওর নাম আকাশ পাল, বাড়ি আড়ালিয়া পালপাড়া বলে জানানো যাচ্ছে। Abo hai kheno patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Abo hai kheno salbrumno drugs manmani patimungno twiwi amchaini lukurokni bisingo nukjakha talbitar swngmung. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Sangrong salo ICFAI University o kwtal rwngsrwngnairokno lamjak songmani panda khlaijakha. Pandao narwai okra wngwi manjakha MP Rajib Bhattacharya tei TCS Research Kolkata Chief Scientist Doctor Tapas Chakraborty akosong. Thank you, sir. Aswk ICFAI University o salnwini bagwi panda khlaijakha. 11 September salmario pandao narwai okra wngwi manjakha MP Rajib Bhattacharya tei TCS Research Kolkata Chief Scientist Doctor Tapas Chakraborty. Aswk pandao kok sanani thangwi Doctor Tapas Chakraborty sakha, swrangmungni bisingtwino swkangwi thangnani nango hwnwi. Abo hai kheno asalni pandao kok sanani thangwi MP Rajib Bhattacharya saka, ICFAI University o kwtal rwngsrwngnairokno lamsok songmani bagwi noboto sumungwi kaisa kaham mung sawi naharjakha. Abono karwi bo asalo rwngsrwngnairokni langmano twiwi dalbidal nangkukmani koklam sawi khwnarwkha MP Rajib Bhattacharya. Artificial intelligence भी आप लोग सोच के रखा है, ये बहुत बड़ा एक, मैं मानता हूँ अच्छा है। और योगा, हेल्थ, एजुकेशन, सब टोटल 59 प्रोग्राम इधर चलता है। ये जान के हमको आश्चर्य लगा कि हमारा त्रिपुरा और नॉर्थ ईस्ट के जो इतने सारे स्टूडेंट हमारा इक्फाई यूनिवर्सिटी में आते हैं, तो इनके लिए एक अपॉर्चुनिटी है। और मैं मानता हूँ त्रिपुरा के लिए भी हम लोगों का एक गर्व की बात है कि बाहर से कोई यूनिवर्सिटी आके इतना प्रोग्राम चलाता है और बेटर एजुकेशन के लिए इन लोग कोशिश कर रहे हैं। देखिए, ये तो बिजनेस हो सकता है, लेकिन बेटर एजुकेशन देना, क्वालिटी एजुकेशन देना, आज के युवाओं का एक जो जुनून होता है, ये आप पूरा कर रहे हैं। मैं आप लोगों को बधाई देता हूँ, वाइस चांसलर को मैं बधाई देता हूँ। देखिए, मैं जब आया था, तो वीसी साहब के रूम में चाय पी रहा था। Asalni pandao university ni professor rokno khobwi kwtal kwcham joto student rokbo manjakha. Abo hai kheno biswa brumno khatong tongthokni bisingtwi kwtal rwngsrwngnairokno twiwi khlaijago kaisa panda. I request our chief guest to kindly confer the award. The certificate of the award is being given to Papia Shome by our respected chief guest. Best NSS volunteer. Let's give a huge round of applause. Let's give a huge round of applause for him. Bureau Report, Chini Khorang. Joyram Medical Hall nogo o drugs phaljagwi tongmani kok silsamung kasai phaikha. Patimungni koktwma mankha hinkhe phalnogo raid khlaikha Drugs Inspector Subroto Das. Patimung Khowai Subhas Park amchaini koktwma. Koktwmani bisingtwi sawi mankha, Khowai hangkhorni mung gwnang baniya khlainai Tapos Rawat sal kwdwkma jora romwi medical phalnogo drugs baniya khlai tongmani hwnwi. Patimungno rwgwi koktwmani bisingtwi sawi mankha, Khowai Government Girls 12 School bwskango khoroksa phekmani baniya khlainaino rommani yagulo bono kok swngphnigwi sawi mankha drugs paimani phalnokni mung. Actually, গতকাল রাত্র 10টার সময় অনুপ দেববর্মা, বাবার নাম লেট রামচরণ দেববর্মা, ওকে পুলিশ ডিটেইন করেছিল যে ওর কাছে কিছু নেশা জাতীয় বা বিভিন্ন ধরনের ট্যাবলেট পাওয়া গেছে। তো ওকে ইন্টারোগেশন করার পর ও বলেছে যে এই চারটে স্ট্রিপ, এটা অ্যালপ্রাজোলাম গ্রুপের ড্রাগস, যেটা অ্যান্টি অ্যাংজাইটি হিসেবে ইউজ করা হয়, বা এটা যদি ভার্টিগেশনের জন্য যাদের ঘুম হয় না বা অ্যাংজাইটি আছে, একটা প্রেসক্রিপশনের মাধ্যমে এই ওষুধগুলো বিক্রি করতে হয়। তো অনুপ দেববর্মা ওনার স্টেটমেন্টেও বলেছে যে রাত্র 10টার সময় উনি এসে without any prescription ঘুমের ওষুধ দেওয়ার জন্য ওদেরকে বলেছে। তো ওনারা চারটা স্ট্রিপ, যেটার ওষুধের মূল্য পার স্ট্রিপ 26 টাকা করে ছিল, এই ওষুধটা নাকি ওরা 40 রুপিস করে ওরা বিক্রি করেছে এবং ও কোনো ধরনের প্রেসক্রিপশন নিয়ে আসেনি। তখন ওষুধের দোকানদার চারটে অ্যালপ্রাজোলাম ঘুমের ওষুধ, যেটা anti anxiety drug, যেটা ওটা ওনাকে সার্ভ করেছিল। তো আমরা পুলিশের সহযোগিতা আমরা আবার ওষুধের দোকানে আসলাম, এসে বিভিন্ন ওনার স্টক দেখলাম যে এই ওষুধটা এখন আপাতত ওনাদের স্টকে আমরা খুঁজে পাইনি এবং মালিক বলছে যে এই ওষুধটা উনি সার্ভ করেনি। আর পাশাপাশি উনি একটা প্রেসক্রিপশন দিয়েছে, যে ছেলেটার থেকে ড্রাগসটা পাওয়া গেছে, ওই প্রেসক্রিপশনটাও আমরা কনসার্ন যেখান থেকে ইস্যু হয়েছে ওখানে আমরা পাঠিয়েছি অভয়নগর কনফার্ম করার জন্য, ওয়েদার এটা ওই রেজিস্ট্রেশন নাম্বারে ও ট্রিটমেন্ট করেছে কিনা। তো এখন প্রাথমিকভাবে এই সম্পূর্ণ কমপ্লেনটাকে আমরা আগেই বলেছি, আমরা ড্রাগ এডিকশনের পারপাসে যদি মিসইউজ হয় কোনো ওষুধ, সেটাকে আমরা কোনোভাবে প্রশ্রয় দেব না এবং আমরা এটার একদম ডেপথ ইনকোয়ারি আমরা আগেও করেছি। আপনারা জানেন, কিছুদিন আগে এখানে একটা ওষুধ অলরেডি এখন সাসপেনশনে আছে দোকান, এই ধরনের একটা অপরাধের জন্য। এখনও ইনভেস্টিগেশন চলছে। আমি এখন ওনাদের এই ওষুধটা পারচেজ আছে কিনা বা ডিস্ট্রিবিউটার কে, ওনাদের কাছে ওষুধটা আদৌ ওরা কিনেছেন কিনা, কারণ ওষুধের দোকানের মালিক রিফিউজ করছে যে উনি বলছে এই ধরনের ওষুধ উনি আনেননি। তো এখন ইনভেস্টিগেশন করার পরে আমরা জানতে পারবো যে মালিক ওষুধটা কিনে এনেছে কিনা। যদি ওষুধটা কিনে এনে এবং প্রেসক্রিপশন ছাড়া, without issuing cash memo যদি ওষুধটা বিক্রি করে, তাহলে দোকানের বিরুদ্ধে কঠোর ব্যবস্থা নেওয়া হবে। Abai barimungni koktwma mankha hinkhe police rokni chubachu bai Joyram Medical Hall nogo khlaijakha interrogation. Koktwmani bisingtwi teibo sawi mankha, swkangni simino o phalnokni sakao dalbidal koksilsamung kasajak tongmani hinwi. Abai kheno o phalnokni sakao koksilsamung kasawi tongkha hinkhe financial o phalnok seize khlai rwjaknai hinwi sakha drugs controller. Phuaini simi Biplomni kokthum chini khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. সড়ক পরিবহন ও মহাসড়ক মন্ত্রণালয়, এমওআরটিএইচ, গত 25শে ফেব্রুয়ারি 2022-এ একটি সরকারি বিজ্ঞপ্তির অধীনে hit and run motor দুর্ঘটনার শিকার ক্ষতিপূরণ প্রকল্প 2022 জারি করেন। প্রকল্পের অধীনে hit and run দুর্ঘটনায় মৃত্যুর ক্ষেত্রে মৃত ব্যক্তির পরিবারকে ক্ষতিপূরণ বাবদ সর্বোচ্চ 2 লক্ষ টাকা প্রদান করা হবে। আর গুরুতর আহত হলে ব্যক্তির ক্ষেত্রে ক্ষতিপূরণ বাবদ 50,000 টাকা প্রদান করা হবে। তবে এই সহায়তা পাওয়ার মূল চাবিকাঠি হল সময় মতো রিপোর্ট করা। 1 মাসের মধ্যে ঘটনাটি নিকটতম থানা বা সাব ডিভিশনাল ম্যাজিস্ট্রেটকে জানাতে হবে। Hit and run motor দুর্ঘটনার শিকার ব্যক্তি বা তাদের পরিবার অথবা ব্যক্তির আইনি প্রতিনিধির মাধ্যমে অবশ্যই সুনির্দিষ্ট অনলাইন ফর্মের মাধ্যমে ID proof, bank account details, hospital treatment bill ইত্যাদি সহ আবেদন করতে হবে সংশ্লিষ্ট জেলার claim inquiry officer যথা মহকুমা শাসক, এসডিএম এর কাছে। সড়ক দুর্ঘটনায় আহত ব্যক্তিদের দ্রুত হাসপাতালে পৌঁছানোর জন্য রাজ্য সরকারের পরিবহন দপ্তর 16টি basic life support যুক্ত অ্যাম্বুলেন্স আটটি পুলিশ থানাকে এবং বাকি আটটি fire and emergency service দপ্তরকে প্রদান করেছে। পরিষেবার সুবিধে পাওয়ার জন্য emergency call number 108 আর 112-তে যোগাযোগ করতে পারেন। Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। Chenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Phasal phungo Monu twimao kochokjak khe mankha khoroksa sinai nukya borokni mang kwthwi patimung Kailashahar Srirampur 2 number amchaio. Abo hai patimungni koktwma mankha hwnkhe no patimung thaya thangwi sogwikha nini bororok. Ambassa Ridepara amchaio kaibrwi bag bisingo naitugwi manjakha 45 kg sidi kwran. A patimungni yagulo kaisa dorbar yago naharwi chaitugwi naitugmung ongkhorjak tabuk hwnwi sakha Ambassa thanani SI Uttam Kumar Das. 2029-30 bisini bisingono Tripura hasteo self sufficient wngnai alo kaithani. Aboni swkang 2028-29 bisiono alo husle swnamthani wngnai self sufficient. Phasalo Secretariat o kaisa kokthum panda khlai o kokno sakha hasteni hubar montri Ratan Lal Nath. Radha Madhav Unnayan Songhoni saktharmung bai Radhanagar Biyambar bwskangni khoroksa drugs baniya khlainaino romwi West Agartala thanani police ni yago yapharwi rwkha Unnayan Songhoni adongrok. Abo hai kheno bini yago naitugwi manjakha kaisni drugs kotra. Sangrong salo ICFAI University o kwtal rwngsrwngnairokno lamjak songmani panda khaijakha. Pandao narwai okra wngwi manjakha MP Rajib Bhattacharya tei TCS Research Kolkata Chief Scientist Doctor Tapas Chakraborty akosong. Joyra Medical Hall nogo o drugs phaljagwi tongmani kok susamung kasai phaikha. Patimungni koktwma mankha hinkhe no phalnogo raid khlaikha Drugs Inspector Subroto Das. Patimung Khowai Subhas Park amchaini koktwma. Tabuk koktwma sukrubwi. Harwa kakhlai phaima bai Kailashahar Kumarghatni lahar kotor mwthakjagwi thangmani koktwma. Patimungno rwgwi thanglaisok khlainai lukurokni bisingo nukjakha dalbidal jwngjal. আমি জানি, খবর দিছি। তারা মনে করলো কাজ শুরু করছে, আসলে করছে কিনা দেখতে নাকি। Koktwmani bisingtwi sawi mankha, phasalo Kailashahar Kumarghat thangmani lamao harwa kakhlaimani bagwi mwthakjagwi thangkha thanglaisu. Abo hai kheno lahar mwthakjakmani koktwma mankha hinkhe no patimung thaio thangwi sogwikha officers rok. Asolo lama hamya wngmani bai thanglaisu khlainai lukurokni bisingo nukjakha dalbidal jwngjal. মুড়ি এলাকাতে, যেখানে আমাদের কৈলাসহর এবং কুমারঘাটের মাঝামাঝি যে রাস্তাতে একটা ব্রিজ, ব্রিজের উপরে, এখানে ব্রিজ বলবো না, মেন কুমারঘাট কৈলাসহর রোডেই, যেটা এনএইচ 208 তো বোধহয়, হ্যাঁ, এটা এনএইচ 208। হ্যাঁ। এটার উপরেই বিশাল আকারে ধস পড়ে গেছে। তো যাক, আমরা সংশ্লিষ্ট এনএচআইডিসিএল যারা আছে, তাদের ডিজিএম থেকে শুরু করে তাদের জুনিয়র ইঞ্জিনিয়ার সবাইকে আমরা জানিয়েছি। স্যার, ওরা চেষ্টা করছে যে সমস্ত মেশিন মেশিন, ফকলেন ফকলেন নিয়ে আসতে হবে। এটা ছোট মেশিন দেওয়া হবে না, ওদের একটু সময় লাগছে। এনে আমাকে রিপোর্ট করেছে, তারা এটা উইদিন 2-3 আওয়ার্সের মধ্যেই রিমুভ করে দেবে এটা। আচ্ছা স্যার, কোন সময় হয়েছে ঘটনাটা স্যার? এটা রাত্রে হয়েছে আর কি। এটা কি মানে হঠাৎ করে বৃষ্টিপাতে, বৃষ্টিপাতের কারণে হয়েছে? ধস পড়ে গেছে বেশি। যে ঘটনাটা এখানে ঘটেছে, এটা শান্তিপুর এলাকা নামে পরিচিত। সেখানে পাশে একটা বিকল্প রাস্তা রয়েছে, সেটাতেও স্যার একই হাল। এটা আমরা দেখেছি যে এখানে সামনে একটা স্কুল আছে, স্কুলের উপরে সাইডে যে রাস্তা আছে, এটা ওটারই ফসল, 10-এর ফসল। যাই হোক, ওই মেশিনগুলো না আইলে তো এটা ছড়ানো যাবে না। ওরাও মেশিন জোগাড় করার চেষ্টা করছে। আমাকে যা রিপোর্ট করেছে সকালবেলা, আমরা জানিয়েছি যে তাড়াতাড়ি যাতে এটা করা যায়। যাই হোক, যেহেতু মেশিনগুলো তাদের আনতে একটু সময় নেয়, ফকল্যান্ডের ব্যাপার, এটা ছোট ছোট জেসিবি দিয়ে হয়তো হবে না। তো ফকল্যান্ড নিয়ে আসতে হবে, আর কয়েকটা মেশিন আনতে হবে, তাদের লোক বলের দরকার। ওরা চেষ্টা করছে, they reported that they will come soon. Kailashaharni simi Uttom Debni kokthum chini khorang. Phasalo dal bidal bodol yakarwi 10 family ni 25 voters romkha Tipra Motha bodolni bana. Asolo bodolni bana yapharwi borokno lamjak sogwi naharkha MDC Hongso Kumar Tripurano khobwi tei Tipra Motha bodolni adongrok. Asolo Dhalai hangkorni samono Dhirendra Karibari amchaini dal bidal bodol yakarwi 10 family ni 25 voter romkha Tipra Motha bodolni bana. Asolo bodolni bana yapharwi borokno lamjak sogwi naharkha MDC Hongso Kumar Tripurano khobwi bodolni tei kubun adongrok. আজকে আমরা ধীরেন্দ্র কারবারি পাড়াতে, পশ্চিম সামনু village committee অন্তর্গত সামনু RD block, আজকে আমরা টোটাল 10 ফ্যামিলি, 32 ভোটার। হলো বিকাশ চাকমার নেতৃত্বে ছয় ফ্যামিলি, বিজয় চাকমার নেতৃত্বে আমাদের চার ফ্যামিলি, টোটাল আমাদের 10 ফ্যামিলি, 32 ভোটার তিপ্রা মোথাতে ওনারা অংশগ্রহণ করছে সিপিএম দল ছেড়ে, সরি, বিজেপি ছেড়ে। এবং ওনারা দীর্ঘদিন তৎকালীন চলো পাল্টাই যে আন্দোলনে আমাদের যেভাবে আমাদের সঙ্গে, আমিও নিজে অতীতে বিজেপি ছিলাম, ওই সময় আমার সঙ্গে সাথী হিসেবে কঠোর পরিশ্রম করলাম। এই সরকার পরিবর্তনের স্বার্থে ওনাদের একটা ভাগিদার আছে, যার কারণে বিজেপির বিভিন্ন দুর্নীতির কারণে এবং উন্নয়নের কথা বলে, সবকা সাথ সবকা বিকাশের কথা বলে আজকে শুধু নেতা মন্ত্রীর বিকাশ চলছে। আমাদের যারা দীর্ঘদিনের যারা পরিবর্তনের কাণ্ডারীরা, ওনাদের বিনাশের যজ্ঞ চলছে। ওনারা দু মুঠা ভাত জোগান করতেও পারছে না, যার কারণে প্রকৃত যারা বিজেপি যারা আছেন আজকে বঞ্চিত, যারা 3 তারিখের পরে যারা বিজেপি দলে আছে, ওনারা আজকে বড় বড় নেতা আসলাম, যার কারণে আমাদের দীর্ঘদিন যারা বিজেপিরা তারা সহ্য না হয়ে এবং আগামী দিনে আরও আসবো, আজকে 10 পরিবার, আরও আগামী দিনে অনেক পরিবার আসবে নাকি। তো যার জন্য আমি আমার বন্ধু ব্যক্তি, আমাদের বন্ধু এবং আমার বন্ধু বিজয় চাকমাকে অসংখ্য ধন্যবাদ জানাই আমার ব্যক্তিগত তরফ থেকে এবং তিপ্রা মথা পার্টির পক্ষ থেকে। আগামী দিনে আমরা নতুন পুরান না বলে আমরা একসাথে একসঙ্গে একই তালে একই ইয়াতে আমরা তিপ্রা মথা যে আমাদের মুথা যাকে বলে ইউনিটি, ইউনিটিভাবে কোনো চাকমা, কোনো ত্রিপুরা, কোনো জাত, কোনো ধর্ম বর্ণ না করে আমরা একসাথে অন্যায়ের বিরুদ্ধে প্রতিবাদ করব। ওনারা আমাকে সঙ্গে দেবে এবং ওনাদেরকে সঙ্গে নিয়ে আমি আগামী দিনে এই এলাকার উন্নয়নের স্বার্থে কাজ করব এবং অন্যায়ের বিরুদ্ধে প্রতিবাদ করার জন্য আমার সঙ্গী সাথী পেয়েছে এবং আগামী দিনে আরও আমরা উন্নয়নের কাজ করব। Sir, lai thangnai sal kisa swkangno nini yaktwi obo hai kheno Tipra Motha o haphaimani rok chwng nugwi tongo. Sir, phainai bwskang bisi Lok Sabha, bisi chongmari no twi bo khorang tisalai tongo. Tongmungno BJP hapang bai norok bisi chongmari no rijak hwnkhe norokni naharmung rok tamo wngnai? Tai borok bai tongsak norokni je sanmani yoksama rok mada mano lukurok to waire waino phai tongo. Abono twi tamo sana muchuk? BJP mane ogonotantrik. BJP mane ogonotantrik. BJP ra village committee khaina naiya, BJP ra village committee নির্বাচন করতে চায় না, সেটা সারা ত্রিপুরা রাজ্যের মানুষ জানে। বিজেপি যদি গণতন্ত্রকে বিশ্বাস করতাম, সারা ভারতবর্ষে বিভিন্ন ইলেকশন হয়, গ্রাম পঞ্চায়েত নির্বাচন হচ্ছে ত্রিপুরাতে, একই ত্রিপুরাতে, একই ত্রিপুরাতে আজকে পুর পরিষদ নির্বাচন হচ্ছে, মিউনিসিপ্যাল কাউন্সিল নির্বাচন হচ্ছে, আজকে উপনির্বাচন হচ্ছে, এমএলএ মৃত্যু হওয়ার পরে এমএলএ সিটের মধ্যে নির্বাচন হয়, কিন্তু এডিসি এলাকাতে এমডিসি নির্বাচন এবং ভিলেজ কমিটি নির্বাচন হয় না। যার কারণে আজকে আমরা সুপ্রিম কোর্টের আমরা কেস দ্বারস্থ হয়েছে, সুপ্রিম কোর্ট রায় দিয়েছে যে ভিলেজ কমিটি নির্বাচন করতে হবে। রাজ্য সরকারে ওনারা হলফনামা দিয়েছেন, এখনো পর্যন্ত রাজ্য সরকার কোনো হলফনামা Dalaini simi Biplomni kokthum chini khorang. Khowai Government Girls School o sikok habwi kaichuku room ni 30 almari bokhogwi cash rang nangmani manwi khwnwino khobwi CCTV DP box huwi twlangjakmani koktwma. A patimungno rwgwino sumung achaijak Khowai thanani kisa hakchalono Khowai Government Girls High School. Abaithaio aswk kotor sikok hamani patimung patiwi thangkha. Phiyaba mungsa siya police hinwi patimungno twi rwngnokni teacher swrai swrai khe sawi khwnarwkha. আজকে সকালবেলা যখন মর্নিংয়ের পরীক্ষা ছিল সকাল 9টা থেকে, আমরা যখন মর্নিংয়ের এইচএম, হেডমাস্টার আসলেন, এসে দেখলেন মর্নিংয়ের স্টাফ রুম ভাঙা, এই দরজার ডোর বোল্টটা ভাঙা এবং ভেতরে ঢুকে দেখেন সমস্ত আলমারিগুলো ভাঙা। এরপর একে একে আমরা দেখলাম নটা রুমে, তারপর আমরা খবর পেয়ে আমরাও আসি, এসে দেখলাম একে একে নটা রুমে, এই office room, exam room সহ নটা রুমে সমস্ত আলমারিগুলো ভাঙা এবং কাগজপত্র ছড়িয়ে ছিটিয়ে আছে। এমনিতে আমাদের কম্পিউটার রুমেও ছিল বা লাইব্রেরি রুমেও আমাদের অনেকগুলো ট্যাব ছিল, তেমন ট্যাব বা ল্যাপটপ এগুলো নেয়নি, কিন্তু সমস্ত আলমারিগুলো ভাঙা এবং কাগজপত্রগুলো ছড়িয়ে ছিটিয়ে আছে। তারপর আমরা পিএসকে জানালাম, পিএস আসলো, পিএস এসে তারা সরজমিনে দেখলো কি কি, মানে কি অবস্থায় আছে, এবং ওনারা আমাদের যাওয়ার সময় বলে গেছেন যে আমাদের এখান থেকে, স্কুল থেকে একটা জিডি এন্ট্রি করা এবং তার জিডি এন্ট্রিটার মধ্যে আমাদের কি কি মিসিং আইটেমগুলো লিখে দেওয়া। যাই হোক, আমাদের সবাই এসছে, এখন যে যেই রুমের দায়িত্বে ছিল, যে যে ইয়ের দায়িত্বে, ওনারা এসছেন, ওনারা দেখছেন যে কি কি মিসিং হয়েছে। এখনো আমরা ফাইনালি প্রাথমিকভাবে কি কি জিনিস মিসিং আছে এখন পর্যন্ত? মনে হয় প্রাথমিকভাবে আমাদের তো সিসি ক্যামেরা ছিল, সিসি ক্যামেরার যে ডিপি বক্স বলে সেটা নিয়ে গেছে, এবং কম্পিউটার ল্যাবের যে পাওয়ার সাপ্লাইয়ের যে এটা, ওটাও নিয়ে গেছে। আর এমনিতে যৎসামান্য কিছু ক্যাশ ছিল বোধহয়, সেটাও বোধহয় ওরা নিয়ে গেছে। আর কাগজপত্রগুলো এখনো দেখা চলছে, ফাইনাল এখনো কিছু হয়নি। আমরা চালিয়ে যাচ্ছি কি কি, কিন্তু মনে হয় অনেকজনই এসছিল, কারণ নটা রুমে প্রায় 25-30টা আলমারি একবারে তছনছ করে ফেলেছে ওরা, ভেঙে গুড়িয়ে দিয়েছে। এই স্কুলের নাম কি? আমাদের স্কুলের নাম খোয়াই Government Girls Higher Secondary School. Khowai ni simi Biplab ni kokthum, Chini Khorang. Phasalo Tripura Law Clerk Association ni biennial chongmari khlaijakha. A chongmari ni bisingtwi khorok 13 lukurokno twiwi khlaijaknai kaisa kwtal committee. 1969 bisio Tripura Law Clerk Association songchajakha. Phasalo Tripura Association ni biennial election khlaijakha. O salo khorok 31 bororokno twiwi khlaijakha chongmari, aboni yagulono khorok 13 lukurokno twiwi kwtal committee khajaknai. Clerk অ্যাসোসিয়েশনের এই বার্ষিক সাধারণ সম্মেলন আর নির্বাচনে টোটাল 31 জন প্রতিদ্বন্দ্বী করছে, তার মধ্যে 13 জন নির্বাচিত হবে, 13 জনের কমিটি গঠন করা হবে। আর সকাল 11:30টা থেকে নির্বাচন শুরু হয়ে, ভোট গ্রহণ পর্ব শুরু হয়েছে। বিকাল 4:30টায় ভোট গণনা শুরু হবে। এখানে কতজন ভোটার? এখন পর্যন্ত 12-13 জন হয়ে গেছে। Rajakhor Agulini simi Pranab ni kokthum, Chini Khorang. Phasalo police line o tongmani quarter thangmani lamano berai naikha AMC ni Mayor MLA Deepak Majumdar. Aswk bini logio tongkha Municipal Corporation Deputy Mayor Monica Das Dotto no khobwi tei kubun officers rok. এটা এসডিপি অফিস, আঞ্চলিক। Koktwmani bisingtwi sawi mankha, kwdwkma jora romwi police line o tongmani quarter thangmani lama hamya wngwi kwlaijak hwnwi. Phasalo laharno kaham khlaiwi swnamwi tisanani bagwi berai naikha AMC ni Mayor MLA Deepak Majumdar. আমাদের এডি নগর পুলিশ লাইনের ভিতরে যে সকল কোয়ার্টারগুলি আছে এবং তার সম্মুখে যে রাস্তাগুলি আছে, তো আমাদের পক্ষ থেকে এসপি যিনি, আমাদের মানিকবাবু এবং অন্যান্যরা এখানে আমাদের কাছে বলেছিলেন যে এটা ভিজিট করা, এটা, রাস্তাগুলি মেনটেনেন্স করা বা নতুনভাবে কিছু করা। তো শারীরিকভাবে আজকে এটা একটা প্ল্যান রয়েছে, আমরা ভিজিট করবো। আমার সঙ্গে ডেপুটি মেয়র আছে, মনিকা দাস দত্ত মহোদয় আছে, আমাদের সঙ্গে আমাদের কমিশনার ডিকে চাকমা মহোদয় আছে, আমাদের এসপি সাহেব আছে, প্রকিউরমেন্টের যিনি মানিক দাস, এবং অন্যান্য পূর্ত দপ্তরের superintending engineer, executive engineer, অন্যান্য আধিকারিকরা, আমাদের আগরতলা পৌর নিগমের বিল্ডিং ইঞ্জিনিয়ার সহ এক্সিকিউটিভ কমিশনাররা সার্বিকভাবে টোটালি একটা উচ্চ পর্যায়ের টিম যেটা আমরা আজকে ভিজিট করেছি। এবং এটা আমরা দেখেছি, তাদের যে দাবি বা তাদের যে বলা যে রাস্তাটা সংস্কারের অভাবে ছিল এবং খুবই করুণ অবস্থা। এটা প্রায় 2.30 প্রায় হবে। তা দুইটা পার্টে এটা নেওয়া আছে, একটা এএমসি, একটা পূর্ত দপ্তর মিলে আমরা চেষ্টা করব শারীরিকভাবে এই রাস্তাটা যাতে সংস্কার করা যায়। পুজোর আগে করা সম্ভব হয় না, পুজোর পরে করবো, কিন্তু সাময়িকভাবে যাতে মেনটেন্যান্স করা যায়, আমি পূর্ত দপ্তরে যারা আধিকারিক আছেন তাদেরকে অনুরোধ করেছি, তারাও সম্মত হয়েছেন, করার চেষ্টা করবেন। আর পুজোর পরে আমরা এএমসি এবং পিডব্লিউডি মিলেই ডিভিশন 5 বোধহয় না, 5, তারা মিলে আমরা আলোচনা করে রাস্তা করে দেব। সার্বিক এই এলাকায় যারা বসবাস করে, এই কোয়ার্টারে যারা অধিবাসী, আমাদের আরক্ষা দপ্তরে যারা দিন রাত্র আমাদের সরকার এবং মানুষকে, জনগণকে রক্ষা করে সমস্ত প্রয়োজনীয় কাজ করে, তাদের যাতে সুন্দরভাবে ভালোভাবে থাকতে পারেন, রাস্তা ব্যবহার করতে ভালোভাবে, সেই দায়িত্ব কিন্তু আমাদের এএমসি এবং আমাদের রাজ্য সরকারের বিভিন্ন দপ্তরের। তো যাই হোক, আমরা চেষ্টা করবো রাস্তা দ্রুত সংস্কারের জন্য। Rajakhor Agulini simi Omitni kokthum chini khorang. Tabuk koktwma sukrubui. Yaphango Kaitorni swmai tini le chwng mankha, nangmani pohorno phaidi chwng khulumnai, phaiya phaidi mwsana. Kok khnaya borokni langmao hamsamung kwrwi. Hamsamung kwrwi simiya ma se ma komornai. Kok khnanai borokni langmao khe hamsamung phaio. Hamsamung phainai simiya ayuk kolokbo wngnai. কেন্দ্র ও রাজ্য সরকারের যৌথ উদ্যোগে সড়ক দুর্ঘটনায় আহত কোনো নাগরিককে গোল্ডেন আওয়ারে জরুরি চিকিৎসা পৌঁছে দিতে ত্রিপুরা সরকার এক গুরুত্বপূর্ণ পদক্ষেপ নিয়েছে। গত 21শে এপ্রিল 2025 থেকে শুরু হয়েছে রাহবীর বা গুড সামারিটান প্রকল্প। এই প্রকল্পে যে সকল ব্যক্তি মোটামুটি 1 ঘন্টার মধ্যে দুর্ঘটনাগ্রস্তদের চিকিৎসা পরিষেবার আওতায় নিয়ে আসবেন, সেই সহায়তাকারীকে সরকারের পক্ষ থেকে এককালীন 25,000 টাকা ও শংসাপত্র প্রদান করা হবে। তাছাড়া প্রতি বছর